Assalamu alaikum. You are watching Education Support Farm with Amir Khan. आज मैं बर्न परिचय पार्ट 1 का पेज 9 से लेके 15 तक पढ़ाऊंगा। ये है पेज 9। पेज 9। कय कुकुर, कय कुकुर, कय हसु र कुकुर, कुकुर। खय खरगोश, खरगोश, ख र गयोका तलवस्य, ख र गयोका तलवस्य, खरगोश। गए गाधा, गाधा, गयाका धयाका, गाधा, गाधा। घये घोड़ा, घोड़ा, घयोका रयाका, घोड़ा, घये घोड़ा। उआई बैंग, उआई बैंग, बजे फलाका उआ, बैंग, बैंग। चय चिल, चय चिल, चय हसी ल, चिल, चय हसी ल, चिल। पेज नंबर 10। छये छागल, छये छागल, छयाका ग ल, छागल, छागल। बरके जये जिराफ, जिराफ, बरके जय हस्यई रयाका फ, जिराफ। झये झांटा, झये झांटा, झय चंद्रबिंदु आका टयाका, झांटा। इयोते जाचिया, जाचिया, अंतस्थ जयाका चय हसंत इयाका, जाचिया। टये टिया पाखी, टये टिया पाखी, टय हस्यई अंतस्थ याका पयाका क्षय हस्यई, टिया पाखी। ठये ठाकुरमा, ठाकुरमा, ठयाका कयहसु र मयाका। ड, डये डिम, डय हसी म, डिम, डिम। ढये ढोली, ढये ढूली, ढय हसु लय हस्यई, ढूली। मूर्धन्यये हरिण, मूर्धन्यये हरिण, ह रय हस्यई मूर्धন্য हरिण। तये तिमी माछ, तये तिमी माछ, तय हस्यई मय हस्यई मयाका छ, तिमी माछ। थये थाम, थये थाम, थयाका म, थाम, थयाका म, थाम। दये दाँड़काक, दय चंद्रबिंदु आका र कयाका क, दाँड़काक, दाँड़काक। ध, ध, धये धनुरी, धनुरी, ध दंतनय हस्यु रय हस्यई, धनुरी। दंतन नेकड़े बाग, नेकड़े बाग, दंतनयका क रयका बयाका घ, नेकड़े बाग। प, प, पये पेंचा, पय चंद्रबिंदु एका चयाका, पेंचा। फ, फ, फये फड़िंग, फ रय हस्यई अनुस्वार, फ रय हस्यई अनुस्वार, फड़िंग। ब, बये बाघ, बयाका घ, बाघ, बाघ। भ, भये भालुक, भयाका लय हस्यु क, भालुक, भालुक। म, मये मोहिष, मोहिष,
ম হয় হস্যি মধ্নাস্য ম হয় হস্যি মধ্নাস্য মহিষ অন্তস্থ জ অন্তস্থ জয়ে জাঁতা অন্তস্থ জয়ে চন্দ্রবিন্দু আঁকা তয়াকা অন্তস্থ জয়ে চন্দ্রবিন্দু আঁকা তয়াকা জাঁতা র রয়ে রাজহাঁস রয়াকা বর্গের হয় চন্দ্রবিন্দু আঁকা দন্তস্য রাজহাঁস রয়াকা বর্গের হয় চন্দ্রবিন্দু আঁকা দন্তস্য ল ল লয়ে লাঙল লয়াকা উয়া ল লাঙল লাঙল ব বয়ে বিড়াল বয় হস্যি রয়াকা ল বয় হস্যি রয়াকা ল বিড়াল তালবস্য তালবস্যয়ে শৃগাল শৃগাল তালবস্যয়ে রি গয়াকা ল তালবস্যয়ে রি গয়াকা ল শৃগাল মধ্নাস্য মধ্নাস্য মধ্নাস্যয়ে ষাঁড় মধ্নাস্যয়ে চন্দ্রবিন্দু আঁকা র ষাঁড় মধ্নাস্যয়ে চন্দ্রবিন্দু আঁকা র দন্তস্য দন্তস্যয়ে সিংহ দন্তস্যয়ে হস্যি ঊনস্বর হ দন্তস্যয়ে হস্যি ঊনস্বর হ সিংহ হ হ হয়ে হনুমান হনুমান হ দন্তন্বয় হস্যু ময়াকা দন্তন্য হ দন্তন্বয় হস্যু ময়াকা দন্তন্য র রয়ে ঘোড়া ঘোড়া খেলা ঘোড়া ঘয়কা রয়াকা ঘোড়া ঘয়কা রয়াকা ক্ষয়কা লয়াকা খেলা র র রয়ে আষাঢ়ের রথ আষাঢ়ে রথ আ মধ্নাস্যয়ে আকা রয় একা আষাঢ়ে র থ রথ অন্তস্থ অন্তস্থ অয়ে জয় ঢাক বর্গের জ অন্তস্থ ঢয়াকা ক জয় ঢাক বর্গের জ অন্তস্থ জয় ঢয়াকা ক জয় ঢাক খণ্ডিত খণ্ডিতয়ে মৎস্য ম খণ্ডিত দন্তেশ্বয়ে জফলা মৎস্য ঊনস্বার ঊনস্বারে সিং তালবস্যয়ে হস্যি ঊনস্বার সিং বিসর্গ বিসর্গ বিসর্গয়ে আহ ছেড়ে দে আহ বিসর্গ ছয়েকা রয়েকা দয়েকা আহ ছেড়ে দে চন্দ্রবিন্দু চন্দ্রবিন্দুয়ে চাঁদ ছয় চন্দ্রবিন্দু আঁকা দ ছয় চন্দ্রবিন্দু আঁকা দ চাঁদ